이게 팬들! 이게 팬들입니다! 기대가 더 되시죠? 공개하겠습니다 뭔가요? 루이스 카팔디의 브루스! 제가 개인적으로 좋아하는 팝송이고요 여러분들에게 들려드린 적은 사실 없는 이곳에서 처음으로 밴드라이브로 루이스 카팔디의 브루스를 여러분의 박수와 함께 시작합니다 이곳에서 루이스 카팔디의 루이스 카팔디의 루이스 카팔디의 루이스 카팔디 결elles 그녀의 루이스 카팔디의 루이스 카팔디의 You keep my head from going under